మీ అందరికీ ప్రభువైన యేసుక్రీస్తు పరిశుద్ధమైన నామములో వందనాలు. పిల్లరా, దేవుని దీర్ఘశాంతము చేత మీరందరూ బాగున్నారా? ప్రభు దయలో మేమందరము బాగున్నాం. పిల్లరా, దేవుని దయలో ఈ ఉదయకాలంలో ఆ పరిశుద్ధమైనటువంటి దేవుని నోటి నుండి వచ్చినటువంటి మాటలను ఒక మాట ద్వారా మేము ముందుకు నన్ను దేవుడు తీసుకొచ్చాడు. అదే మాట అంటే పిల్లరా, దేవుడు దయ చూపించును. ఆత్మబలంలో ఒక తొన, ఒక భాగం దయ చూపించడం. ప్రేమ దయ చూపించును. ప్రేమ దయ చూపించును. దేవుని పిల్లరా, మనమందరము కూడా అపరాధముల చేత, పాపముల చేత సచ్చిన వారుగా ఉండగా ఆ కరుణ వాత్సల్యం గల దేవుడు మన ఎడల దయ చూపించాడు. అందుకనే ఆయన క్రీస్తు పూర్వములో ఉన్నటువంటి ఒక పుస్తకంలో ఒక మాట, కీర్తన గ్రంథం ఒక మాట ఉంది పిల్లలు. ఏంటి మాట అంటే, దయగల వారి ఎడల దయను చూపించినట. అందుకనే భక్తులు కూడా ఆ మాటను ఆధారంగా చేసుకుని చిన్న పాట పాడారు. ఆ పాటలో చదివింది, దయగల వారిపై దయ చూపించును, కఠినులు ఎడల వికటము చూపెను. దయగల వారిపై దయ చూపించును, కఠినులు ఎడల వికటము చూపెను. గర్విష్ఠులను అని దేవుని మాట పాటగా మార్చి భక్తులు పాడారు. కనుక ప్రభునందు పిల్లరా, ప్రేమ దయ చూపించునట. మరి దేవుని కృప చేత మనందరము దేవుని ప్రేమించిన వారినైతే మన తోటి వారి ఎడల దయ చూపిస్తున్నామా? దయ చూపించటం అంటే పిల్లరా, దేవుని వాక్యము మనము చదివినట్లయితే ఆ కరుణ వాత్సల్యము కలిగినటువంటి దేవుడు మనందరినీ కూడా ఎంతో ప్రేమించాడు. కనుకనే మన ఎడల దయ చూపించాడు. మనం అపరాధముల చేత, పాపముల చేత సచ్చిన వారి ఉండగా ఆయన మనం చేసిన చెడ్డ క్రియలు బట్టి మన మీద కోపగించుకోలేదు, కానీ దయ చూపించాడు. దయ చూపించి మనలను ఆయన తన రక్తం నుంచి కొనుక్కొని ఆయనకు ఆశ్చర్యకరమైన వెలుగులోనికి నడిపించాడు. కనుక ఈ విషయాన్ని మనం మర్చిపోవద్దు. దేవుడు మన ఎడల దయ చూపించాడు కనుక మనము కూడా మన తోటి వారి ఎడల దయ చూపించాలి. మన తోటి వారి ఎడల కూడా దయ చూపించాలి. వారు ఒక్కొక్కసారి మన మీద వారు చిరాకపడి కఠినంగా మాట్లాడవచ్చు, మనకు కోపం వచ్చే విధంగా మాట్లాడవచ్చు, మనం బాధపడే విధముగా వారు మాట్లాడవచ్చు, క్రియలు చేయొచ్చు. అలాంటి సమయంలో పిల్లరా, వారి ఎడల మనము దయ చూపించాలి. మనం మన తోటి వారిని ఎడల దయ చూపిస్తే మన ఎడల దేవుడు దయ చూపిస్తారని ఆ చరణంలో దేవుని మాటది. కనుక పిల్లరా, మనం ఒకరి ఎడల ఒకరు దయ చూపించుకుంటూ క్రీస్తు ప్రేమను కలిగి జీవించి దైవరాజ్యాన్ని మనము స్థిరపరిచి అభివృద్ధిపరుద్దాం. దేవుడి మాటలు దీవించిన గాక. మీ అందరికీ వందనాలు. ప్రైజ్ లార్డ్.